것도 생각하고 한 거잖아. 그치 그치. 아 제가 또 뭐. 그게 부모님처럼 뭉클한 표정도 그렇고 그러니까 본인의 일보다도 더 기뻐하시는 게 보이니까. 그치. 같이 하는 거를 이만큼 쌓아놓은 것 같아요. 그 쇼츠 같은 것도 같이 찍으시고. 네. 그럼 밥 먹다가 갑자기 야 잠깐 나와봐. 거의 다 먹었을 때 진짜 밖에서 딱 찍는 거예요. 여기도 넓으니까 어딘지 모르겠어요. 아무에 번지가 없을 거니까. 그런 거는 안 떠요. 그냥 길만 이렇게 돼 있어요. 길만. 가운데 중앙선이 저 있더란 거. 네. 그럼 큰 도로예요. 그쵸? 네. 그러니까 이게 무슨 일이야? 아니 그 사람도 치즈 맛밥. 찍어야 될 것 같아 생각은. 이거 입에 져 있네. 이거 맛있겠다. 늘려주세요. 오, 좋아요, 좋아요. 네. 이게 따로 나올 줄 몰랐네. 맛있겠다. 이제 망. 덕이랑 또 다르지? 달라요. 얘는 혀로만 할래. 만들긴 씹는데. 맛있어? 땡큐. 흘렀다. 아이 귀여워.
얼굴이 진짜 작아. 맞아. 응. 원두 머신이야. 반자동 전자동 머신이. 근데 그건 크잖아. 근데 우리 집은 못 넣지. 언니 집도 못 넣고. 근데 난 니네 집은 작은 넣을 수 걸 있잖아. 그리고 그 맛이 안 나잖아. 저 모카포트. 근데 머신이 더 머신이 맛있어. 더 맛있어. 그래? 이거 왜 우리가 머신을 안 사냐면 놀 자리가 없으니까. 그거 크기가 얼마나 되는데? 봐봐. 나도 이거 그렇게 된다니까. 빠지면 이거 괜찮은 난 것 언니가 같아. 잘 쓸 줄 알았고 개흐 못해 모카포트 전도해서 지금. 이거 지금 괜찮은 것 같아 느낌이. 그래서 잘 그거네. 단계거든. 근데 괜찮다, 이게 이거 진짜. 제일 가는 게 머신용이고 이게 드립용이고 이게 뭐.
어깨 양갈비? 어깨. 고기 2개면 되겠네. 얼굴이. 다 나왔어? 나 잘라. 아니, 난 이거 좋아해. 오늘 소스를 어떻게? 접시를 하나 갖고 올까? 여기다 넣으면 되잖아. 같이. 아니 배만 안 불렀어. 나 저거 먹고 싶다.